హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వైజాగ్ స్ప్లాష్ టీవీ. ఫ్రెండ్స్, మనం చూస్తున్న ఈ ఇంటి స్థలం మొత్తం 177 గజాలు. ఈ సైట్ నార్త్ ఫేసింగ్లో ఉంది. పంచాయతీ బిట్ అయి ఉంది. ఈ సైట్ బెహరా ఇంజనీరింగ్ కాలేజ్ నరవ దగ్గర ఉంది. రోడ్కి థర్డ్ బిట్గా వస్తుంది. నర్వకు చాలా ఫ్యూచర్ ఉంది. ఎందుకనగా సబ్బవరం నుండి పోర్టుకు ఒక కొత్త 200 ఫీట్ కలిగినటువంటి కొత్త హైవే ఒకటి వస్తుంది. పోర్ట్ దీనికి గ్రీన్ఫీల్డ్ మరియు అనకాపల్లి ఆనందపురం హైవే కూడా కలుస్తుంది. ఈ రింగ్ రోడ్ నుండి చాలా తక్కువ దూరంలో వస్తుంది. అదేవిధంగా వచ్చే కొత్త బైపాస్ కూడా చాలా దగ్గరగా వస్తుంది. కాబట్టి ఫ్రెండ్స్, ఇప్పుడే చౌకగా ఉన్నప్పుడే కొనేయండి. కేవలం గజం ధర 16,000 రూపాయలు మాత్రమే. కాబట్టి ఈ విధంగా ఉన్నటువంటి ఈ 177 స్క్వేర్ యార్డ్స్ కలిగినటువంటి స్థలాన్ని కొనదలిచిన వారు మీరు వెంటనే ఫోన్ చేయండి. ఫ్రెండ్స్, ఈ వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ నొక్కండి. థ్యాంక్ యూ.